సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీ మామ్స్ టిప్స్. ఈరోజు అయితే వామాకు గురించి మనం క్లియర్గా తెలుసుకుందాం. సో ఇది వామాక కాదా అనేది కూడా ఈ వీడియోలో నేను క్లియర్గా షేర్ చేస్తాను. సో ఇది దేనికి యూస్ చేస్తారనేది కూడా తెలుసుకుందాం. ఇదైతే వామాకు కాదండి. మనం అందరం కూడా వామాకు అంటూ ఉంటాం, కానీ వామాకు అనేది మనకి ఈ చెట్టు నుంచి వాము అయితే రాదు. సో అది ఫేక్ అన్నమాట. ఇది ఏంటంటే వాము స్మెల్ వస్తూ ఉంటుంది ఆకు అనేది, అందుకే అందరూ వామాకు అనుకుంటూ ఉన్నారు. కానీ వామాకు అయితే ఇలా ఉండదు. మనకి కొత్తిమీర ఉంటుంది చూసారా, ఆ కొత్తిమీర లాగా ఉంటుందన్నమాట. మీరు జస్ట్ వాముని కొంచెం చెట్లలాగా అంటే కొంచెం మట్టిలో కప్పి పెట్టండి, అవి మొలకొస్తాయి చూసారా, అప్పుడు చూడండి కావాలంటే. వామాకు వేరేలాగా ఉంటుంది, కొత్తిమీర సన్నగా ఉంటుంది చూసారా, ధనియాల చెట్టు అలా ఉంటుందన్నమాట వాముది కూడా. ఇది మాత్రం వామాకు కాదు ఇది, కానీ ఇది హెల్త్ పరంగా అయితే చాలా మంచిది. దీన్ని ఎందుకు యూస్ చేస్తూ ఉంటారంటే జలుబు, దగ్గు, కొంతమంది జ్వరానికి కూడా యూస్ చేస్తూ ఉంటారు. ఇంకా అజీర్తి ఉంటుంది కదా అని, అంటే ప్రెగ్నెన్సీ టైంలో మనకి తిన్నది అరుగుతూ ఉండదు. సో అలాంటి వాళ్ళు కూడా యూస్ చేయొచ్చు. అండ్ డెలివరీ తర్వాత కూడా పాలు ఇంప్రూవ్ అవ్వడానికి కూడా ఈ చెట్టు ఆకుని యూస్ చేస్తూ ఉంటారనమాట. సో ఈ ఆకులు అనేవి మనకి జీర్ణ వ్యవస్థని మంచిగా అంటే జీర్ణం చేస్తూ ఉంటాయి. తీసుకున్న ఫుడ్ని అజీర్తి, యాసిడిటీ ఇలాంటి ప్రాబ్లమ్స్ ఏమీ లేకుండా చేస్తూ ఉంటాయి అన్నమాట. అండ్ సర్ది, జలుబు కూడా ఒక 2-3 డేస్లోనే కఫం అనేది తొందరగా తగ్గిపోతూ ఉంటుంది. సో ప్రెగ్నెన్సీ వాళ్ళకి జలుబు ఇలాంటిది అయినప్పుడు మాత్రం ఖచ్చితంగా ఈ ఆకు ఎక్కడున్నా తీసుకొచ్చుకోండి. సో చూడ్డానికైతే ఇలా ఉంటుంది, కొంచెం మందంగా ఉండి ఎడ్జెస్లో కొంచెం ముళ్ళులాగా అనిపిస్తూ ఉంటుందన్నమాట. స్మెల్ అయితే సేమ్ వాము స్మెల్లే వస్తూ ఉంటుంది. సో ఇది చూసుకొని మీరు వాడండి. సో ఇక్కడ చెప్తూ ఉంది చూడండి వామాకు అంటే ఎలా ఉంటుందో అని. ఇక్కడ నాకు ఒక ఆమె ఎక్స్ప్లెయిన్ చేస్తూ ఉంది, ఒక ఆమె వామాకు అంటే ఎలా ఉంటుందనేది. అదే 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 వీడియోది. సో విన్నారు కదా, తన మాటల్లోనే నేను ఎక్స్ప్లెయిన్ అనేది చేస్తూ ఉన్నానన్నమాట. నాకైతే తెలియదు ఈ చెట్టు గురించి, కాకపోతే నేను తీసుకొచ్చుకొని యూజ్ చేశాను. జలుబు అనేది తగ్గింది పిల్లలకి అండ్ నాకు కూడా. దీన్ని ఎలా అంటే నేను మరగబెట్టి కొంచెం వేడివేడిగా తేనె అది తీసుకొని ఇన్ని ఆకులు 2 వేసి మరగబెట్టి తేనె కలుపుకొని తాగామన్నమాట. సో సర్ది అయితే తగ్గిపోయింది. సో మీరు ట్రై చేయండి. అండ్ ప్రెగ్నెన్సీ వాళ్ళకు కూడా అజీర్తి సమస్య అండ్ ఈ మధ్యకాలంలో చాలామంది సర్ది గురించి అడుగుతూ ఉన్నారు. సో వాళ్ళు కూడా ట్రై చేయొచ్చు. అండ్ బజ్జీల్లా కూడా వేసుకొని తింటారంట దీన్ని. సో బజ్జీల్లాగా అయితే నేను వేయలేదు, కానీ కొంచెం వాటర్లో 2 ఆకులు వేసి మరగబెట్టి తాగొచ్చు అనమాట. మీరు ప్రెగ్నెన్సీలో తేనె అది యూస్ చేయొద్దు కదా, మీరేమో కొంచెం షుగర్ అయినా ఏదైనా వేసుకొని టేస్ట్ కోసం తాగొచ్చు. ఇంకా దీన్ని జస్ట్ ఇలా నలిపి కూడా తినొచ్చంట. దీంట్లో కొంచెం ఒక డ్రాప్ తేనె అయినా లేదంటే నిమ్మరసమైనా కలిపి మనము వీటిని తాగడం వల్ల అంటే కొంచెం జస్ట్ నమలడం వల్ల సర్ది అనేది తగ్గుతుంది. సో మీరు ట్రై చేయండి. అండ్ ఇది వామాకు అయితే కాదు, దీనికి వామ అనేది కాయదు, వేరే చెట్టు అన్నమాట. అది వామ నాటితే వచ్చిన చెట్లు వేరే ఉంటాయి అవి. వాటికి వామ అనేది సేమ్ మనకి ధనియాలు ఎలా కాస్తాయో అలా కాస్తూ ఉంటాయంట. సో ఇది మీకు క్లియర్ చేద్దామనేసి ఈ వీడియో అనేది షేర్ చేస్తున్నాను. అండ్ సర్ది కాలంలో దీన్ని చాలామంది సర్ది గురించి, దగ్గు గురించి అడుగుతున్నారనేసి ఈరోజు ఈ వీడియో మీరు ట్రై చేస్తారనేసి షేర్ చేస్తున్నాను. సో ఈ ఆకు అనేది చాలా విరివిగా దొరుకుతూ ఉంటుంది. సో ఒకవేళ మీకు దొరికితే మాత్రం ఖచ్చితంగా తీసుకొచ్చుకొని ఫ్రిడ్జ్లో పెట్టుకొని యూస్ చేయొచ్చు. అండ్ నాటుకుంటే కూడా వెంటనే మొక్క అనేది నాటుకుంటుంది. సో ట్రై చేయండి. థ్యాంక్ యూ.